హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో హెల్దీ కేక్ని ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాము. ఓవెన్ కానీ బీటర్ కానీ అవసరం లేకుండా ఈ కేక్ని చాలా సింపుల్గా ప్రిపేర్ చేసేసుకోవచ్చు. ఇందులో ఎగ్ కానీ మైదా కానీ బటర్ కానీ షుగర్ కానీ ఇవేమీ యూజ్ చేయము. ఈ ఇంగ్రీడియంట్స్ ఏమీ లేకుండానే కేక్ని చాలా సింపుల్గా ప్రిపేర్ చేసేసుకోవచ్చు. సో లేట్ చేయకుండా ఈ హెల్దీ కేక్ని ఎలా ప్రిపేర్ చేసుకోవాలో ఇప్పుడు చూద్దాం. ఫస్ట్ డ్రై ఇంగ్రీడియంట్స్ అన్నిటిని కూడా జల్లించుకోవాలి. దీనికోసం ఒక స్ట్రైనర్లో గోధుమ పిండిని వేసుకోవాలి. 1.5 కప్ వరకు గోధుమ పిండిని వేసుకోవాలి. నెక్స్ట్ 1 స్పూన్ బేకింగ్ పౌడర్, అలాగే 1/2 స్పూన్ బేకింగ్ సోడాని వేసుకోవాలి. అలాగే సాల్ట్ 1/4 స్పూన్ కూడా వేసుకుని ఇంగ్రీడియంట్స్ అన్నిటిని కూడా జల్లించుకోవాలి. ఒక స్పాచులా తీసుకుని ఇంగ్రీడియంట్స్ అన్ని మిక్స్ అయ్యేలాగా ఇలా మిక్స్ చేసుకోవాలి. సో డ్రై ఇంగ్రీడియంట్స్ ప్రిపేర్ అయిపోయినాయి. నెక్స్ట్ ఒక ప్యాన్లో 3/4 కప్ బెల్లాన్ని వేసుకోవాలి. అలాగే 3/4 కప్ వాటర్ని కూడా వేసుకుని బాగా మెల్ట్ చేసుకోవాలి. సో బెల్లాన్ని ఇలా కరిగేంత వరకు ఉంచుకుంటే సరిపోతుంది. ఎక్కువసేపు మరిగించాల్సిన అవసరం లేదు. జస్ట్ వాటర్లో బెల్లం కరిగితే సరిపోతుంది. వాటర్లో ఈ బెల్లం బాగా కరిగిపోయిన తర్వాత ఇది చల్లారిన తర్వాత వాటర్ని స్ట్రైన్ చేసుకోవాలి. సో ఇలా స్ట్రైన్ చేసుకున్న బెల్లం వాటర్లో 1/2 కప్ కర్డ్ని వేసుకోవాలి. అలాగే 1/2 కప్ ఆయిల్ని కూడా వేసుకుని బాగా మిక్స్ చేసుకోవాలి. విస్కర్తో మిక్స్ చేయడం వల్ల ఇంగ్రీడియంట్స్ అన్నీ కూడా బాగా మిక్స్ అయి ఉంటాయి. ఇలా 5 మినిట్స్ వరకు బాగా మిక్స్ చేసుకున్న తర్వాత 1/2 స్పూన్ వెనిలా ఎసెన్స్ని వేసుకుని బాగా మిక్స్ చేసుకోవాలి. నెక్స్ట్ 1/2 స్పూన్ వెనిగర్ని కూడా వేసుకోవాలి. సో ఇంగ్రీడియంట్స్ అన్నీ కూడా ఇలా మిక్స్ చేసుకుని పెట్టుకోవాలి. సో ఇలా ప్రిపేర్ చేసుకున్న తర్వాత ఒక కడాయిలో ఒక స్టాండ్ని పెట్టేసి మూత పెట్టి క్లోజ్ చేసేసేయాలి. ఇలా 10 మినిట్స్ పాటు ప్రీహీట్ చేసుకుంటే మీకు ఓవెన్ ప్రిపేర్ అయిపోతుంది. మీరు ఇందులో సాల్ట్ని కూడా వేసుకోవచ్చు. సో మనం ప్రిపేర్ చేసుకున్న దాంట్లో డ్రై ఇంగ్రీడియంట్స్ అన్నిటిని వేసి బాగా మిక్స్ చేసుకోవాలి. సో బేటర్ ప్రిపేర్ చేసినప్పుడు మరీ ఇంత థిక్గా ఉండకూడదు. సో మీరు ఇందులో కొద్దిగా పాలు కూడా వేసుకొని మిక్స్ చేసుకోవాలి. ఇలా కట్ అండ్ ఫోల్డ్ మెథడ్లోనే మిక్స్ చేసుకోవాలి. ఇది నార్మల్ కేక్ బ్యాటర్ కన్నా ఈ గోధుమ పిండితో చేసే కేక్ బ్యాటర్ కొద్దిగా థిక్గా ఉండాలి. కేక్ బ్యాటర్ ఏమాత్రం లూజ్గా ఉన్నా కూడా మీకు కేక్ సరిగా రాదు. గోధుమ పిండితో కేక్ చేసేటప్పుడు బ్యాటర్ కొద్దిగా థిక్గానే ఉండాలి. సో ఈ కన్సిస్టెన్సీ ఉండేలా చూసుకోవాలి. కేక్ బ్యాటర్ ప్రిపేర్ అయిపోయింది. నెక్స్ట్ ఒక కేక్ గిన్నెకి ఆయిల్ గ్రీస్ చేసుకోవాలి. మీ దగ్గర బటర్ పేపర్ ఉంటే యూజ్ చేసుకోవచ్చు. లేదంటే మీ దగ్గర బటర్ పేపర్ లేదంటే ఆయిల్ గ్రీస్ చేసుకున్న తర్వాత మీరు కొద్దిగా గోధుమ పిండి వేసుకుని డస్ట్ చేసుకుంటే సరిపోతుంది. కేక్ టిన్కి ఆయిల్ ఫుల్గా అప్లై చేసిన తర్వాత మాత్రమే మీరు గోధుమ పిండితో డస్ట్ చేసుకోవాలి. మీరు కేక్ టిన్ బట్టే కేక్ బ్యాటర్ని ప్రిపేర్ చేసుకోవాల్సి ఉంటుంది. ఇది కేక్ మౌల్డ్ అండి. ఇది చాలా చిన్న కేక్ మౌల్డ్. 6 ఇంచెస్ మాత్రమే ఉంటుంది. 2 ఇంచెస్ హైట్ ఉంటుంది. సో కేక్ టిన్లో కేక్ బ్యాటర్ వేసిన తర్వాత పైన డ్రై ఫ్రూట్స్ వేసుకొని ప్రీహీట్ చేసి పెట్టుకున్న కడాయిలో డైరెక్ట్గా ఈ కేక్ టిన్ని పెట్టేసేయాలి. సో ఇది ప్రిపేర్ అవ్వడానికి కొద్దిగా టైం పడుతుంది. నార్మల్ కేక్లో ఇది ఫాస్ట్గా ప్రిపేర్ అవ్వదండి. కనీసం 40 నుంచి మీకు 1 అవర్ వరకు టైం పడుతుంది. సో 40 మినిట్స్ తర్వాత ఎవ్రీ 5 మినిట్స్కి ఒకసారి మీరు ఇలా టూత్ పిక్తో టెస్ట్ చేసుకుంటూ ఉండాలి. టూత్ పిక్ క్లియర్గా ఉంటే మీకు ఈ కేక్ ప్రిపేర్ అయిపోయినట్లే. సో కేక్ ప్రిపేర్ అయిపోయిన తర్వాత వెంటనే మీరు కడాయిలోంచి తీసి రూమ్ టెంపరేచర్లో చల్లారేంత వరకు కూడా ఉంచేసేయాలి. కేక్ చల్లారిన తర్వాత మాత్రమే డిమౌల్డ్ చేసుకోవాలి. మనం గోధుమ పిండితో చేస్తున్నాం కాబట్టి ఇది కొంచెం టేస్ట్ డిఫరెంట్ ఉంటుంది. అలానే ఇందులో ఎగ్స్ కూడా వేయట్లేదు కాబట్టి మీకు ఇది టేస్ట్ అంత టేస్టీగా అయితే ఉండదు. నేను ఆల్రెడీ ఎగ్స్ వేసి గోధుమ పిండితో కేక్ చేశాను. అదైతే చాలా బాగుంటుంది. ఇదైతే వాటికి ఉన్నంత టేస్ట్ అయితే దీనికి ఉండదు. సో ఈ రెసిపీ మీకు నచ్చితే తప్పకుండా లైక్ చేసి ఈ వీడియోని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీస్కి తప్పకుండా షేర్ చేయండి. మరిన్ని రెసిపీస్ కోసం నా ఛానల్ సబ్స్క్రైబ్ చేయండి. అలాగే తర్వాత వచ్చే బెల్ ఐకాన్ కూడా క్లిక్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.